광고 여러분의 삶 속에서 The High School Debate Show PPL, Product Placement PPL 간접 광고 환영합니다. High School Debate Show에 오신 것을 오늘의 토론 주제는 입니다. PPL입니다. 논제는 입니다. PPL은 금지되어져야만 하는가? TV쇼로부터 추가적인 정보에 대해서 말하자면 PPL은 입니다. 형태, 광고의 형태 포함하고 있는 삽입하는 것을 제품을 영화나 TV 프로그램에 의도를 가지고 홍보하겠다는 의도, 제품이나 브랜드를 비록 뭐뭐이지만이라고 해석을 해도 될 것 같아. 입증된 반면 또 입증되었지만 효과적인 방식이라고 제품을 홍보하는, 광고하는 효과적인 방법이라고 입증되긴 했지만 프로덕트 플레이스먼트 PPL은 가지고 있다 찬반을 여기서 이제 찬반이라고 봐도 되고 뭐 장단점이라고 봐도 상관이 없어. 휘저으면서 논란을 논쟁을 휘저으면서 그러니까 논쟁을 불러일으키면서 뭐뭐에 관하여 뭐뭐인지 아닌지 그 PPL이 통제하에 규제하에 있어야만 할지 하지 말아야 될지에 관하여 이제 우리는 들을 것이다 주요 논거들을 양측으로부터 팀 하늘팀 우리는 주장한다 대절 전체를 PPL은 TV쇼에서의 PPL은 금지되어져야만 한다고 주장합니다. 우리는 유지하고 있습니다. 우리의 입장을 옹호하기 위해서 권리를 일반 대중의 권리를 주로 TV 시청자야. 이 TV 시청자들은 이다 또한 제품의 소비자이기도 하다. PPL은 제공하지 않는다 혜택을 일반 대중에게 그것이 아니라 오히려 방해한다 그들의 이익에 이러한 관점에서 볼 때 우리는 제공한다 세 가지 논거를 제공하는 바다. PPL에 반대하는 품질, 쇼의 품질 그리고 박탈된 선택권 시청자의 그리고 문제 보이지 않는 마케팅 비용의 문제 우리의 첫 번째 그 논거에서 우리의 첫 번째 요점은 이건데 우리의 첫 번째 논거는 이다 대절 전체 PPL은 매우 훼손한다 반한다 바로 그 목적 TV쇼들의 목적에 반한다 특히 TV쇼들 드라마 형태의 TV쇼들 그 주된 목적 드라마의 주된 목적은 이다 전달하는 것 이야기를 그 이야기를 통해서 의미 있는 메시지들 사회와 사람들 그 사회 속에서 살아가는 사람들에 관한 의미 있는 메시지들이 전달된다. 시청자들은 본다 드라마를 계획하면서 그들의 이야기를 진지하게 받아들이기로 계획하면서 그리고 응답한다, 반응한다 그 메시지 그 드라마들이 전달하는 그 메시지 반면에 PPL은 판매를 목적으로 둔다 제품들을 이러한 상충되는 목표들은 충돌한다 스크린상에서 한 채 랜덤 뜬금없는 또는 정해져 있지 않은 상업 브랜드들이 튀어나온 채 빼앗아가기 위해서 주의력을 줄거리로부터 그 쇼의 품질은 훼손된다. 그래서 뜬금없는 상업 브랜드가 튀어나온 채 또는 튀어나오는 상황에서 빼앗아가기 위해서 주의력을 그 줄거리로부터 이렇게 되는 상황에서 그 쇼의 품질은 훼손된다. 한 K-드라마에서의 남자 주인공이 등장해서 그의 양손을 운전대로부터 떼고 나서 자동차를 운전하고 있는 동안 키스를 한다. 그 소녀에게 운전석 옆에 앉은 소녀에게 그것은 PPL이었다. 홍보하는 PPL 자동 운항 기능 새로운 차의 신차의 그 장면의 불합리성 또는 터무니없음은 완전히 맥락으로부터 벗어난 그 장면의 터무니없음은 훼손시켰다 망쳐버렸다 그 어떤 감정적인 진정성을 그 캐릭터가 보유했던 그 지점까지 누가 받아들이겠는가 드라마를 진지하게 그 드라마가 분명하게 더 관심이 있을 때 판매하는데 제품을 말하는 것보다 진정한 이야기를 우리의 두 번째 논거는 대절 전체다.
PPL은 제공하지 않는다. 시청자들에게 선택권을. 상업 광고와는 달리, 그래서 막간의 상업 광고와는 달리 방법이 없다. 시청자가 PPL을 피할 방법은 없다. 시청자들은 제공받지 못한다. 선택권을 뭐뭐에 관하여 그것을 그 PPL을 시청해야 될지 시청하지 말아야 할지에 관하여 선택권을 제공받지 못한다. PPL은 광고다. 삽입된 광고 프로그램 소개. 그 PPL은 통합된다. 그 쇼에. 이 말은 무엇을 의미하냐? 대절 전체를 의미한다. 가능하지 않다라는 것이다. 끄는 것, TV를 혹은 채널을 돌리는 것, 그 PPL을 피하기 위해서. 우리의 마지막 논거는 대절 전체다. PPL은 엄청나게 비싸다. 그리고 비용이 들게끔 한다. 회사들에게, 그 PPL을 사용하는 회사에게 많은 돈의 비용이 들게끔 한다. 오늘날 한국의 TV쇼들은 가지고 있다. 세계적인 범위를 가진다. 이르는 수십억 명의 사람들에게. 그래서 삽입하는 것, 제품을 그 TV쇼에다가 삽입하는 것은, 제품을 삽입하는 것은 비싸게 되었다. 결국 마침내 추가적인 마케팅 비용, PPL을 위한 추가적인 마케팅 비용은 덧입혀지게 된다, 추가되어진다. 그 제품의 소비자 가격에. 한 채, 그 제품, 홍보되어지는 제품, PPL에 의해서 홍보되는 그 제품이 된 채 더 비싸게 되어진 채. 이러한 논거들의 근거에서 우리는 믿는다. 대절 전체를. PPL은 금지되어져야 된다. 모든 미디어로부터. 하지만 최소한 TV쇼에서만큼은. 진행자 감사합니다. 당신의 훌륭한 발표에. 이제 우리는 들어보겠습니다. 반대편인 바다팀으로부터. 바다팀, 우리는 반대팀으로서의 우리는 주장할 예정입니다. 대절 전체를. PPL은 금지되지 말아야만 합니다. 우리도 또한 준비했습니다. 3개의 지지하는 논거를. 즉, 제작 자금 조달, 새로운 미디어 환경에서 더 좋은 품질 프로그램 컨텐츠에 또 다른 혜택들, PPL의 혜택들, 그 맥락 속에서 하늘팀과는 다르게 우리는 접근하고 싶습니다. 그 문제를 사소하게 약간 다른 관점으로부터 뭐뭐를 고려하면서 컨텐츠 크리에이터와 제작자들과 제품 회사들을 고려하면서. 첫 번째, PPL은 불가피합니다. 시대에서, 새로운 미디어 환경의 시대에서. 오늘날 많은 사람들은 즐깁니다. 프로그램을 뭘 통해서? 모바일 스트리밍 서비스와 비디오 다운로드를 통해서. 그 수익의 지분, TV 광고로부터 비롯되는 수익의 지분은 끊임없이 감소하고 있고, 그다음에 프로덕션 회사와 방송사들은 보상을 하고 있습니다. 보충을 하고 있습니다. 그 손실분을 함으로써, 끌어들임으로써 더 많은 PPL을. 이상적인 관점으로부터 보면 TV 드라마의 스토리텔링은 방해받으면 안 됩니다. 상업 광고에 의해서. 그러나 현실적인 관점으로부터 보면 바로 PPL입니다. 가져다 주는 것은 그 프로그램을 시청자들에게. 두 번째로 PPL은 해를 끼치는 것이 아니라 실제로 보장을 해줍니다. 품질을, 그 쇼의. 그 TV쇼의 품질은 is not only 뭐뭐에 관한 것이 아닙니다. 스토리텔링에 관한 것만은 아닙니다. 오늘날의 미디어 컨텐츠 제작은 입니다. 전혀 뭐뭐와 같지 않습니다. 소설을 쓰는 것과 완전히 다릅니다. 오늘날 높은 품질의 미디어 컨텐츠는 요구합니다. 훨씬 더 많은 요소들을, 비싼 컴퓨터 그래픽과 숙련된 감독들, 그리고 심지어 한류 스타들. 하지만 절대로 전통적인 자금 조달 방식으로는 절대로 can support, 지지해 줄 수 없습니다. 보충 감당할 수 없습니다. 그 증가된 비용을. 그렇게 높은 품질의 컨텐츠는 오직 성취되어질 수 있습니다. PPL을 가지고. PPL은 훼손시킵니다. 망칩니다. 그 이야기를. 오직 PPL이 실패할 때만.
적절하게 행해질 때, 시행되어질 때 그 PPL은 실제로 강화를 시켜줍니다. 품질, 퀄리티를. 후원받는 프로그램의 품질을. 예컨대 한 K드라마, 시각장애인 소녀의 로맨스에 관한 K드라마에서 있었습니다. 장면이. 그 장면에서 그 소녀가 발랐습니다. 립스틱을 그녀 혼자서, 그녀 스스로. 그 장면은 PPL이었습니다. 후원을 받는 화장품 회사로부터. 하지만 그 장면은 또한 필수적이었습니다. 소개하기에 묘사하는데 그 소녀의 캐릭터를 독립적이고 매력적이고 부유하다라는 그 소녀의 캐릭터를 묘사하기에 아주 필수적이었다. 이 문장 외워야 돼요. Not only was the scene, 그 장면은 was the talk of the town, 그 마을의 이야기거리니까 장안의 화제가 되었다. 부수는데 미디어 고정관념, 시각장애인에 관한 그 미디어의 고정관념을 깨는데 뿐만 아니라 그 장면은 또한 성공적이었다. 정립하는데 캐릭터를 그 이야기 속에서. 우리의 마지막 논거는 이다. 대절 전체. PPL은 도움이 된다. 왜냐하면 그 PPL은 보여주기 때문에 어떻게 그 제품이 사용되어지는지 실생활 상황에서. 가정해보자. 대절 전체를 내가 사고 싶었다고 스커트를. 하지만 나는 발견할 수 없었다. 그런 종류의 스커트를 정확하게 내 취향에 맞는. 보면서 드라마를 시청하면서 나는 보게 되었다. 한 여배우가 입고 있는 것, 스커트를, 디자인을 가진 내가 항상 원해왔던. 이러한 관점에서 이러한 경우에 PPL은 도움을 주었다. 내가 이해하는데 내가 원했던 것을 제공함으로써 더 많은 정보를 맥락 속에서 제품에 관하여 내가 구매하고 싶었던. 이것은 또한 설명해 준다. 어떻게 K드라마가 소개하는지 한국 제품을 외국 소비자들에게. 앞문장 전체는 자주 종종 결과가 된다. 전 세계적인 글로벌한 국제적인 쇼핑 열풍이 된다. 예를 들자면 최근에 드라마 거대한 히트를 쳤던 아주 큰 히트를 친 중국에서 히트를 쳤던 한 최근의 드라마가 후원을 받았다. 한 인삼회사로부터. 주인공은 자주 종종 목격이 된다. 마시는 것, 인삼 음료수 추출액을 작은 파우치로부터. 그 제품은 매우 인기가 있어서 중국인들 사이에서 그 제품은 끊임없이 재고가 바닥이 났다. 한류 컨텐츠가 퍼짐에 따라 전 세계에 퍼지게 되면서 한국 제품들은 소개되어지고 있는 중이다. 전 세계적인 고객들에게 PPL을 통해서. 뭐뭐의 근거야. 이러한 논거의 근거에서 우리는 주장한다. 대절 전체를. PPL은 금지되어서는 안 된다고. 사회자 감사합니다. 여러분의 발표에 이제 뭐뭐이니까 우리가 들어보았으니까 양쪽 팀으로부터 이야기를 들었으니까 우리는 가질 겁니다. 자유 토론 시간을 갖도록 하겠습니다.